一。 尪，糖尪，酒尪。 二。 搬。𠊎个好朋友搬去莊下戴。做人從請同學共下來搬。 三。包。 歸身包密密，有人喊係無？ 頭家娘，你共𠊎包起來，還包你著包幾多？四。壁。一層壁，壁面上有一隻飛豬仔。五。摒掃，摒掃房間。六。補。 剪補來做衫褲。 七。 炒。炒菜，蔥先炒香正囥卵。 八。飼。飼子，飼幼子，飼番李。九。餐廳。這間餐廳聽講真高級，討去食䀴望無？10。出門。出門愛記得執手機和錢。11。 窗門，一扇窗門。 12。 堆，堆魚。 13。 兜，窗門鎖好，愛用兜正開啊。牛想兜。 14。 紅班，小日清早愛做紅班。 15。 雞卵糕。阿姨生日，阿武討自家做雞卵糕。 16。 房間。歸个房間像狗潲个樣。 17。 收納。阿公過大生日，𠊎人打一隻收納送得佢。 18。故鄉。高雄係佢个故鄉。19。 軍費。跈背軍費來。 20。 皮鞋，一雙皮鞋。 21。 係講，老母跈愛做係講。 22。起來，6點愛起來，愛記得哦。23。薰。毋好直直食薰，對肺毋好。24。 洗浴間。洗浴搭洗浴間，若洗無身，若爽肺。